아주 먼 옛날 수 너머에는 신선들이 사는 하늘나라가 있었습니다. 오늘 밤에는 그 하늘나라에 살던 아름다운 직녀와 땅에서 하늘로 올라와 소를 치던 순박한 청년견우의 애틋한 이야기를 아주 천천히 들려드리려 합니다. 두 사람이 어떻게 만나 사랑을 하게 되었는지, 또 어찌하여 은하수를 사이에 두고 허지게 되었는지 1년에 단 하루 7월 하늘나라 궁궐 깊은 곳 옥황상제의 손녀인 직녀는 날마다 배틀 앞에 앉아 하늘의 구름과 노을을 짜는 일을 맡고 있었습니다. 그녀가 짜는 비단은 어찌나 곱고 찬란한지 아침이면 붉은 노을이 되어 동쪽 하늘을 물들이고 저녁이면 자줏빛 구름이 되어 세상을 은은히 덮어 주었습니다. 그러나 직녀의 마음 한구석은 늘 조용히 쓸쓸했습니다. 하늘나라는 눈부시게 아름다웠지만 그녀의 곁에는 속마음을 나눌 것 하나 없었고 날마다 되풀이 되는 배 짜는 일은 아름다운 만큼이나 외로운 것이기도 했습니다. 배틀에서 흘러나오는 오색실은 마치 살아 숨쉬는 듯 은은한 빛을 머금었고 그 빛은 옥돌이 깔린 궁궐 바닥 위로 잔잔히 흩어지곤 했습니다. 선녀들의 옷자락 스치는 소리만이 이 고요한 궁궐을 채우는 유일한 소리였습니다. 그 광경은 마치 태초부터 그러하였다는 듯 아득하고 신비로운 분위기를 자아냈습니다. 직녀는 하늘나라의 수많은 선녀들 가운데서도 배짜는 솜씨가 으뜸이었습니다. 그녀가 짠 오색 비단은 인간 세상 사람들이 우러러보는 무지개가 되기도 하였고 밤하늘을 수놓는 은은한 별빛 옷감이 되기도 하였습니다. 옥황상제는 그런 손녀를 무척이나 아끼고 자랑스러워하셨습니다. 직녀야, 오늘도 짜놓은 비단이 참으로 곱구나. 허나 내 얼굴에 근심이 어려 있으니 이 하랍이 마음이 편치가 않다. 무슨 걱정이라도 있는 것이냐? 편히 말해보아라. 할아버님, 걱정이라기보다는 그저 이 넓은 하늘나라에서 제 마음을 나눌 것이 없어 조금 쓸쓸할 따름입니다. 심려치 마셔요, 할아버님. 궁궐마당에는 계절마다 다른 하늘꽃이 피어났지만 직녀는 그 꽃들을 바라볼 겨를도 없이 배틀 앞을 지켰습니다. 옥황상제는 그런 손녀의 뒷모습을 볼 때마다 대견함과 안쓰러움을 동시에 느끼셨습니다. 그 다정한 대화는 궁궐의 삭막함을 잠시나마 잊게 해주는 작은 위안이 되었습니다. 그렇게 계절이 몇 번이나 바뀌어도 직녀의 하루하루는 늘 같았습니다. 새벽별이 뜨면 배틀 앞에 앉아 해질녘까지 실을 뽑고 무늬를 놓았으며 밤이 되면 홀로 창가에 앉아 저 멀리 인간 세상을 가만히 굽어보곤 하였습니다. 반짝이는 등불이 켜진 땅 위 마을들을 볼 때마다 직녀는 알 수 없는 그리움에 가슴이 저릿해지는 것을 느꼈습니다. 함께 배를 짜던 다른 선녀들은 그런 직녀를 보며 다정하게 놀리곤 배승하게 놀리곤 했습니다. 언젠가 좋은 낭군을 만나면 그 쓸쓸함도 눕듯 사라질 것이라고 웃으며 말해 주었지요. 선녀들의 웃음소리가 담장을 넘어 울려 퍼질 때에도 직녀의 눈길은 늘 저 먼 인간 세상에 반짝이는 불빛에 머물러 있었습니다. 그 불빛들이 마치 자신을 부르는 듯한 착각이 들 때도 있었습니다. 하늘나라 한복판에는 은하수라 불리는 크고 맑은 강이 굽이쳐 흐르고 있었습니다. 이 강은 하늘나라를 남과 북으로 가르며 흘렀는데 강 건너편 드넓은 목장에는 옥황상제께서 기르시는 하늘의 솥대가 한가로 잎으로 뜯고 있었습니다. 그 목장을 돌보는 이는 견우라는 이름의 젊은 목동이었습니다. 본디 인간 세상에서 태어난 사람이었으나 성실하고 마음씨가 유순하다 하여 옥황상제의 눈에 들어 하늘나라 소를 치는 일을 맡게 된 것이었습니다. 은하수의 물살은 낮에는 눈부신 은빛으로 밤에는 별빛을 그대로 담은 듯한 검푸른 빛으로 변하며 하늘나라를 가로질렀습니다. 그 강가에는 이름 모를 하늘꽃들이 사철내 피어 있었습니다. 그 강물 소리는 마치 오래된 자장가처럼 하늘나라 전체에 은은히 퍼져나갔습니다. 어느 저녁 배틀 앞에서 잠시 눈을 돌리던 직녀는 은하수 건너편에서 소를 몰고 가는 낯선 젊은이의 그림자를
언뜻 보았습니다. 노을빛 사이로 비치는 그 모습이 어쩐지 마음에 남아 진녀는 한동안 뱉은 소리도 잊은 채 그쪽을 가만히 바라보았습니다. 그날 밤 진녀는 잠자리에 누워서도 낮에 본 그림자를 떠올렸습니다. 얼굴도 이름도 알지 못하는 이였지만 술을 몰던 그 뒷모습에서 느껴지던 성실함이 오래도록 마음에서 떠나지 않았습니다. 노을빛에 물든 그 뒷모습은 짧은 순간이었지만 진녀의 마음속에는 오래도록 지워지지 않는 잔상으로 남았습니다. 다음 날도 그 다음 날도 진녀의 눈길은 자꾸만 그 강가로 향하였습니다. 진녀는 그 순간의 떨림이 무엇을 뜻하는지 스스로도 알지 못한 채 그저 가슴이 두근거리는 것을 느꼈습니다. 은하수 건너편 드넓은 목장 한쪽의 작은 초가에는 견우가 홀로 살고 있었습니다. 본디 땅 위에서 늙으신 어머니를 모시고 살던 가난한 농부였으나 부지런하고 정직한 성품 덕분에 하늘의 부름을 받아 옥황상제의 소를 치는 목동이 되었습니다. 견우는 새벽닭이 울기 전부터 일어나 소들을 씻기고 여물을 주었으며 해가 저물 때까지 풀밭을 오가며 소떼를 살폈습니다. 몸은 고되었지만 견우는 한 번도 불평하는 법이 없었습니다. 새벽 공기 속에서 견우가 부르는 나직한 노랫가락은 소들의 발걸음마저 가볍게 만드는 듯하였습니다. 그는 힘든 내색 한 번 없이 늘 웃는 얼굴로 하루를 시작하였습니다. 견우가 돌보는 소들은 하늘나라의 재산이니만큼 결코 예사 짐승들이 아니었습니다. 불에서 은은한 빛이 도는 흰 소, 걸음마다 구름을 일으키는 검은 소까지 모두가 신령스러운 짐승들이었지요. 그러나 견우는 그런 소들을 조금도 두려워하지 않고 마치 자신의 오랜 벗처럼 다정하게 대하였습니다. 오늘도 애썼다. 얘들아, 이 풀밭이 마르기 전에 배불리 먹어 두려무나. 내 너희들 덕분에 이 하늘나라에서 이만큼이나 지낼 수 있으니 그저 고마울 따름이다. 소들은 그런 견우의 손길을 알아차리기라도 하듯 순하게 몸을 기대어 오곤 했습니다. 견우는 매일 아침 소들의 이름을 하나하나 부르며 안부를 물었고 병든 소가 있으면 밤을 새워 곁을 지키기도 하였습니다. 그런 견우의 정성 덕분에 목장의 소들은 늘 건강하고 온순하였습니다. 견우의 정성스러운 손길 아래에서 소들은 유난히 반짝인 눈빛으로 그를 따르곤 하였습니다. 견우에게는 땅 위에 계실 적부터 함께 지내던 늙은 소 한 마리가 유일한 벗이었습니다. 그 소는 본디 하늘나라의 소였는데 죄를 지어 잠시 인간 세상에 내려와 견우의 집에서 여러 해를 함께 살았던 사연이 있었습니다. 하늘로 돌아갈 때가 되자 늙은 소는 견우를 주었고 그 덕분에 견우도 함께 하늘아 오를 수 있었습니다. 그렇기에 견우는 그 늙은 소를 가족처럼 여기며 아침 저녁으로 살뜰히 돌보았습니다. 다른 소들이 다 흩어져도 늙은 소만은 늘 견우의 곁을 지키며 걸음을 맞춰 주었습니다. 늙은 소는 나이가 들어 걸음이 느려졌지만 견우는 단 한 번도 그 소를 무리하게 부리는 법이 없었습니다. 오히려 다른 소들보다 더 좋은 자리에서 편히 쉴 수 있도록 배려해 주었습니다. 견우에게 늙은 소는 멋이자 스승이며 하늘나라에서 유일하게 마음 놓을 수 있는 존재였습니다. 밤이 되면 견우는 초가마루에 걸터 앉아 하늘 저편 궁궐 쪽에서 흘러나오는 은은한 불빛을 바라보곤 했습니다. 그곳에 사는 선녀들의 이야기는 익히 들어 알고 있었지만 자신과는 먼 세상의 일이라 여기며 조용히 웃어넘길 뿐이었습니다. 저 위 궁궐에는 얼마나 고운 선녀님들이 사실꼬. 나 같은 촌사람이야 그저 소나 잘 돌보며 하루하루 성실히 사는 수밖에. 그렇게 말하면서도 견우의 눈길은 한참이나 은하수 건너 궁궐 쪽에 머물러 있었습니다. 가끔 밤바람이 강하게 불어오면 견우는 홀로 마루에 앉아 옷깃을 여미며 궁궐 쪽 불빛이 꺼지지 않고 반짝이는 것을 오래도록 바라보았습니다. 그 불빛은 어쩐지 마음을 편안하게 해주는 구석이 있었습니다. 그러던 어느 날 견우는 쏘떼를 몰고
은하수 가까이까지 나아가게 되었습니다. 강물은 어찌나 맑은지 밤하늘의 별들이 그대로 강바닥에 내려앉은 듯 보였고 강가에는 이제껏 맡아본 적 없는 은은한 향기가 감돌았습니다. 견우는 홀린 듯 강가에 다가서서 물결에 손을 담가 보았습니다. 그 순간 강 건너편 궁궐 창가에서 흘러나오는 배틀 소리가 바람을 타고 아련하게 들려왔습니다. 강물에 손을 담그자 서늘하고도 부드러운 감촉이 손끝을 타고 전해졌습니다. 견우는 그 낯선 감촉과 은은한 배틀 소리에 이끌려 한참을 그 자리에 머물러 있었습니다. 그날의 강가 풍경은 견우가 버리도록 선명하게 남았습니다. 그날 이후로 견우는 소들에게 풀을 먹이는 틈틈이 은하수 가로 나가는 일이 잦아졌습니다. 강 건너편 궁궐에서 들려오는 배틀 소리에 귀를 기울이다 보면 고된 하루 피로도 잊히는 듯 했습니다. 직녀 또한 배를 짜다가도 문득 손길을 멈추고 강 건너 목장 쪽을 바라보는 일이 잦아졌습니다. 매일 같은 시각, 같은 자리에서 소를 돌보는 그 청년의 모습이 어느새 하루에 낙이 되어 있었던 것입니다. 배틀 소리가 그치는 순간이면 직녀는 자기도 모르게 강 건너를 살피는 버릇이 생겼습니다. 견우 역시 소를 몰다가도 문득 강 쪽으로 눈길을 돌리는 일이 잦아졌습니다. 이렇게 서로를 향한 마음은 알아차리지 못하는 사이에도 조금씩 자라나고 있었습니다. 어느 맑은 날 옥황상제가 잠시 자리를 비운 틈을 타 직녀는 다른 선녀들과 함께 은하수 강가로 나들이를 나섰습니다. 물놀이를 즐기며 웃음꽃을 피우던 중 직녀는 저만치 소를 몰고 지나가는 견우와 처음으로 눈이 마주쳤습니다. 두 사람 다 놀라 잠시 그 자리에 얼어붙은 듯 멈추어 섰습니다. 직녀의 하얀 뺨이 발글에 물들었고 견우는 황급히 고개를 숙이며 예를 갖추었습니다. 소 송구합니다. 소인이 그만 무례하게 넋을 놓고 바라보았습니다. 부디 용서하여 주십시오. 물놀이를 함께하던 선녀들은 갑작스레 굳어버린 직녀의 모습에 무슨 일인가 싶어 서로 눈을 주고받았습니다. 그러나 아무도 그 이유를 캐묻지는 않았습니다. 직녀는 부끄러워하는 견우의 모습에 오히려 웃음이 나왔습니다. 하늘나라의 근엄한 신선들과는 달리 고밈없이 솔직한 그 태도가 신선하게 다가왔던 것입니다. 괜찮습니다. 저야말로 이렇게 갑자기 나타나 놀라게 해드렸으니 미안한 마음입니다. 이곳에서 소를 돌보고 계신가요? 예, 그러합니다. 옥황상제님의 소떼를 돌보는 견우라고 하옵니다. 이렇게 가까이서 선녀님을 뵙는 것은 처음이라 그만. 두 사람은 그렇게 짧은 인사를 나누고 헤어졌지만 그날의 짧은 만남은 서로의 마음에 작은 씨앗처럼 자리 잡았습니다. 그날 이후 직녀는 배를 짜면서도 자꾸만 생각이 흐트러졌습니다. 문희를 놓다가 시를 엉키게 하는 일이 잦아졌고 다른 선녀들은 그러나 직녀를 보며 의아해했습니다. 견우 역시 마찬가지였습니다. 소를 몰다가도 문득 멈추어 서서 강 건너를 바라보는 일이 늘었고 늙은 소는 그런 견우를 보며 무언가 눈치챈 듯 나직이 울음을 울었습니다. 직녀는 밤마다 그날 나눈 짧은 대화를 몇 번이고 되새기며 잠을 이루지 못하였습니다. 견우 또한 늙은 소에게 그날의 일을 조곤조곤 들려주며 혼자 미소를 짓곤 하였습니다. 그 짧은 순간들이 쌓여 두 사람의 마음속에 커다란 그리움의 씨앗을 심어 놓았습니다. 며칠 뒤 직녀는 다시 한번 강가로 나섰습니다. 이번에는 다른 선녀들 없이 홀로였습니다. 마침 그곳에는 소를 물가로 이끌고 온 견우가 있었습니다. 또 이렇게 뵙게 되었네요. 오늘은 소들과 함께 나오셨군요. 예, 늘 이맘때쯤 이곳으로 물을 먹이러 옵니다. 혹시 또 뵐 수 있을까 하여 매일 이 시각에 나왔습니다. 견우의 솔직한 고백에 직녀는 잠시 말을 잃었다가 이내 부드러운 미소로 화답하였습니다. 그날부터 두 사람은 약속이라도 한 듯해질 무렵이면 은하수 강가에서 마주치곤 했습니다. 처음에는 짧은 인사만 나누었지만 시간이 흐를수록 나누는 이야기가 길어졌습니다. 궁궐에서의 삶은 화려하지만
어쩐지 늘 같은 하루의 반복입니다. 목동님의 하루는 어떠하신가요? 저의 하루도 별반 다르지 않습니다만, 이렇게 강가에 나와 선녀님과 이야기를 나누는 시간만큼은 다른 어느 때보다 즐겁습니다. 강가에는 어느새 두 사람만 아는 작은 너희 하나가 생겨 그곳은 두 사람에게 세상에서 가장 편안한 자리가 되었습니다. 해가 저물어도 두 사람의 이야기는 좀처럼 끝나지 않았습니다. 두 사람의 웃음소리는 강물 소리와 어우러져 마치 한 곡의 노래처럼 들렸습니다. 견우는 진녀에게 인간 세상에서의 어린 시절 이야기를 들려주었습니다. 가난했지만 어머니와 함께 나누어 먹던 보리밥 한 그릇의 따뜻함, 논두렁을 뛰어다니던 여름날의 기억들을 하나하나 풀어놓았습니다. 진녀는 그 이야기들을 눈을 반짝이며 들었습니다. 하늘나라에서는 결코 들어볼 수 없는 소박하지만 정겨운 이야기들이었기 때문입니다. 그런 삶이 힘드셨을 텐데도 이야기하시는 목소리에는 그리움과 다정함이 가득하네요. 저도 그런 소박한 정을 느껴보고 싶습니다. 견우의 이야기 속에는 가난 속에서도 서로를 위하던 정겨운 마음들이 가득 담겨 있었습니다. 진녀는 그 이야기들을 들으며 자신도 모르게 눈시울이 붉어지곤 하였습니다. 그 소박한 이야기들은 진녀에게 하늘나라에서는 결코 배울 수 없는 삶의 지혜를 일깨워주었습니다. 진녀 역시 하늘나라 궁궐에서의 삶을 견우에게 들려주었습니다. 화려한 비단옷과 진기한 보물들에 둘러싸여 있었지만 정작 마음을 나눌 사람이 없었던 외로움에 대해서도 솔직하게 털어놓았습니다. 그리 화려한 곳에서도 외로우실 수가 있군요. 저는 그저 이 넓은 목장이 조금 쓸쓸하다 여겼는데, 선녀님의 외로움에 비하면 아무것도 아니었나 봅니다. 두 사람은 서로 다른 세상에 살면서도 같은 종류의 외로움을 품고 있었다는 사실에 묘한 위안을 느꼈습니다. 진녀는 처음으로 자신의 속마음을 온전히 털어놓을 수 있는 사람을 만났다는 사실에 마음이 벅차올랐습니다. 견우 역시 자신의 이야기를 진지하게 들어주는 점점 더 깊이 이끌렸습니다. 계절이 몇 차례 바뀌는 동안 견우와 직녀의 만남은 점점 잦아졌습니다. 함께 은하수에 발을 담그며 웃기도 하고 별자리 이야기를 나누며 밤이 깊도록 강가에 머물기도 했습니다. 다른 선녀들도 어렴풋이 직녀의 마음을 눈치채고 있었지만 굳이 캐묻지 않고 다만 다정하게 지켜보아 주었습니다. 늙은 소 역시 견우의 발걸음이 가벼워진 것을 느끼며 흐뭇한 듯 울음소리를 냈습니다. 두 사람이 함께 부르는 노랫소리는 강물을 타고 멀리까지 퍼져나갔습니다. 그 소리를 들은 밤하늘의 별들마저 두 사람을 축복하듯 한층 더 환하게 빛나는 듯하였습니다. 그렇게 밤이 깊어갈수록 두 사람 사이의 거리도 마음의 거리도 점점 가까워져 갔습니다. 어느 보름달이 유난히 밝던 밤, 견우는 마음을 굳게 먹고 강가에서 직녀를 기다렸습니다. 달빛이 은하수 물결 위에 부서져 마치 은가루를 뿌려놓은 듯 반짝였습니다. 직녀님, 오늘 밤 드리고 싶은 말씀이 있어 이렇게 기다리고 있었습니다. 처음 뵌 그날부터 지금까지 제 마음은 온통 직녀님으로 가득했습니다. 직녀는 떨리는 목소리로 견우의 고백을 들으며 오래도록 눌러왔던 자신의 마음 또한 조용히 확인할 수 있었습니다. 달빛 아래 흐르는 강물 소리만이 두 사람 사이의 정적을 채워주었습니다. 견우는 떨리는 손을 감추려 애쓰며 몇 번이고 마른 침을 삼켰습니다. 견우의 진심이 담긴 그 말 한마디는 오래도록 직녀의 가슴 속에 따뜻하게 남았습니다. 저 역시 견우님을 뵌 뒤로 배틀 앞에 앉아도 자꾸만 마음이 강가로 향하곤 했습니다. 이런 제 마음이 부끄럽지 않다면 견우님의 진심을 받아들이고 싶습니다. 달빛 아래서 두 사람은 마침내 서로의 마음을 확인하였습니다. 은하수의 물결 소리가 마치 두 사람을 축복하듯 잔잔히 울려 퍼졌습니다. 그날 이후 견우와 직녀는 하루도 거르지 않고 강가에서 만났습니다. 낮에는 각자의 소임을 다하다가도 해가 저물면 어김없이 같은 자리로 발걸음을 옮겼습니다.
두 사람은 그날 밤 오래도록 강가를 떠나지 못한 채 서로의 온기를 나누었습니다. 하늘의 별들도 두 사람의 사랑을 자랑을 지켜보듯 유난히 총총히 빛나고 있었습니다. 두 사람의 사랑은 나날이 깊어갔습니다. 견우는 들에 핀 이름 모를 꽃을 꺾어 직녀에게 건네었고, 직녀는 자신이 짠 비단 조각으로 작은 주머니를 만들어 견우에게 선물하였습니다. 이렇게 귀한 것을 소인 같은 이가 받아도 되는지 모르겠습니다. 평생 소중히 간직하겠습니다. 이하고 천한 것이 어디 있겠습니까? 제 마음을 담은 것이니 부디 곁에 두어 주셔요. 견우가 건넨 꽃은 흔한 들꽃이었지만 직녀에게는 궁궐의 그 어떤 보석보다 소중하게 느껴졌습니다. 직녀는 그 꽃을 말려 오래도록 간직하기로 마음먹었습니다. 그 작은 선물들은 두 사람 사이에 오간 가장 소박하고도 진실한 마음의 징표였습니다. 그러나 하늘나라의 법도는 엄하였습니다. 인간이었다가 하늘로 오른 목동과 옥황상제의 소녀가 마음을 나눈다는 것은 결코 가벼이 여길 수 없는 일이었습니다. 두 사람은 이 사랑이 알려지면 어찌 될지 몰라 마음 한편이 무거웠습니다. 그럼에도 두 사람의 마음은 이미 서로에게 깃뿌리를 내린 뒤였습니다. 헤어짐을 각오하기보다는 차라리 이 마음을 옥황상제께 솔직히 아뢰어보자는 용기가 두 사람 사이에서 자라났습니다. 밤마다 두 사람은 이 사랑이 부디 순탄하게 이어지기를 바라며 같은 하늘의 별을 올려다보았습니다. 두려움 속에서도 서로를 향한 믿음만은 조금도 흔들리지 않았습니다. 두 사람은 그럼에도 서로를 향한 마음만은 결코 후회하지 않으리라 다짐하였습니다. 직녀는 며칠을 고민한 끝에 옥황상제를 찾아뵙기로 결심하였습니다. 떨리는 마음을 애써 다잡으며 궁궐의 가장 깊은 처소로 향하는 발걸음은 그 어느 때보다 무거웠습니다. 할아버님, 드릴 말씀이 있어 이렇게 찾아뵈었습니다. 소녀, 은하수 건너 목동견우를 마음에 품게 되었습니다. 부디 저희의 마음을 헤아려 주시기를 청하옵니다. 옥황상제는 손녀의 뜻밖의 고백에 잠시 널없이 눈을 감으셨습니다. 직녀의 목소리는 떨렸지만 그 눈빛만은 어느 때보다 또렷하고 단호하였습니다. 옥황상제는 그런 손녀의 눈빛에서 자신의 젊은 시절을 떠올리는 듯하였습니다. 한참의 침묵 끝에 옥황상제는 지그시 눈을 뜨고 손녀를 바라보았습니다. 근엄한 얼굴 뒤에는 손녀를 향한 깊은 사랑이 자리하고 있었습니다. 직녀야, 내 마음이 그러하다면 이 하라비가 어찌 매몰차게 막을 수 있겠느냐. 다만 혼인을 하더라도 하늘나라의 소임은 결코 소홀히 해서는 아니 될 것이다. 그 다짐을 지킬 수 있겠느냐. 예, 할아버님. 반드시 명심하여 소임을 다하겠나이다. 이렇게 하여 옥황상제는 마침내 두 사람의 혼인을 허락하기로 마음을 그쳤습니다. 다음 이야기는 이 기쁜 소식이 견우에게 전해지는 순간부터 시작됩니다. 옥황상제의 허락이 떨어지자 이 소식은 곧 하늘나라 전체에 퍼져나갔습니다. 선녀들은 저마다 축하의 말을 건네며 직녀를 둘러쌌고 궁궐 곳곳에는 오랜만에 밝은 웃음소리가 가득하였습니다. 소식을 전해 들은 견우는 한동안 자신의 귀를 의심하였습니다. 늙은 소의 등을 어루만지며 몇 번이나 되는 뒤에야 비로소 그 기쁨이 실감나기 시작했습니다. 할아버지 정말입니까? 옥황상제님께서 정녕 저희의 혼인을 허락하셨단 말입니까? 이 은혜를 어찌다 갚아야 할지 모르겠습니다. 늙은 소는 그런 견우의 마음을 알아차리기라도 하듯 순한 눈망울로 그를 가만히 바라보아 주었습니다. 혼인 소식이 전해지자 하늘나라 궁궐은 큰 잔치 준비로 분주해졌습니다. 선녀들은 형형색색의 비단으로 궁궐 곳곳을 꾸미고 신선들은 귀한 과일과 술을 마련하였습니다. 직녀는 혼례에 입을 예복을 손수짓기로 하였습니다. 그동안 갈고 닦은 솜씨를 모두 쏟아부어 세상에 둘도 없는 아름다운 신부복을 짜기 시작하였습니다. 궁궐의 장인들도 힘을 보태어 잔치에 쓸 오색 등불과 화려한 장식을 밤새워 준비하였습니다.
오랜만에 찾아온 경사에 온 하늘나라가 함께 들떠 있었습니다. 견우 또한 혼례를 앞두고 정성을 다하였습니다. 비록 화려한 예복은 마련하지 못하였으나 정갈하게 몸가짐을 다듬고 늙은 소의 뿔에 고운 천을 매어 함께 예를 갖추었습니다. 얘야, 오늘부터 너도 나의 혼례를 함께 축하해 주는 것이다. 내가 아니었다면 나는 이곳에 오지도 직녀님을 만나지도 못했을 것이니 말이다. 늙은 소는 대답이라도 하듯 나직이 울음을 울며 견우의 곁을 지켰습니다. 견우는 태어나서 처음으로 자신의 혼례를 직접 준비한다는 사실에 가슴이 벅차올랐습니다. 늙은 소의 눈망울에도 어쩐지 기쁨이 어린 듯 보였습니다. 정갈이 손질된 늙은 소의 털빛은 그날따라 유난히 윤이 나 보였습니다. 마침내 혼례를 치르는 날이 밝았습니다. 하늘나라 궁궐의 넓은 뜰에는 오색 구름이 병풍처럼 둘러쳐졌고 온갖 새들이 축하하듯 지저귀며 하늘을 수놓았습니다. 직녀는 자신이 손수 지은 눈부신 예복을 입고 나타났습니다. 그 모습은 마치 노을과 별빛이 한데 어우러진 듯 찬란하였고 지켜보던 이들은 모두 감탄을 감추지 못하였습니다. 궁궐 곳곳에서는 신선들이 저마다 지닌 제주를 뽐내며 흥을 돋우었고 아이 선녀들은 꽃잎을 뿌리며 신랑 신부의 앞길을 밝혀주었습니다. 그 화려한 잔치의 풍경은 하늘나라 사람들의 기억 속에 오래도록 아름답게 남았습니다. 옥황상제가 몸소 혼례의 주례를 서주셨습니다. 견우와 직녀는 나란히 서서 서로에게 절을 올리며 백년가약을 맺었습니다. 오늘 이 자리에서 견우와 직녀 두 사람이 부부의 연을 맺는다. 부디 서로를 아끼되 하늘과 땅의 쏘임을 잊지 말고 성실히 살아가기를 당부하노라. 두 사람은 옥황상제 당부에 고개 숙여 답하였고 지켜보던 모든 이들의 축복 속에서 혼례는 무사히 끝을 맺었습니다. 지켜보던 선녀들과 신선들은 저마다 손을 모으며 두 사람의 앞날을 축복하였습니다. 그 자리에 있던 모든 이들의 마음에는 따뜻한 기쁨이 가득하였습니다. 혼례를 마친 두 사람은 은하수 근처 궁궐과 목장 사이에 자리한 아담한 처소에서 새 살림을 시작하였습니다. 소박하지만 따뜻한 그 집은 두 사람만의 작은 세상이 되었습니다. 아침이면 견우는 소를 돌보러 나섰고 직녀는 여느 때처럼 배틀 앞에 앉아 구름과 노을을 짰습니다. 저녁이면 두 사람은 함께 밥상을 마주하며 하루의 이야기를 나누었습니다. 처소의 작은 들에는 직녀가 좋아하는 하늘꽃을 견우가 손수 심어 두었습니다. 두 사람은 그 꽃이 필 때마다 함께 물을 주며 소소한 행복을 나누었습니다. 작은 들 가득 피어난 하늘꽃 향기가 두 사람의 보금자리를 은히 감싸 주었습니다. 오늘은 유난히 고운 노을을 짜보았어요. 견우님과 혼인한 뒤로 마음이 편안해서인지 배틀 앞에 앉아있는 시간도 더욱 즐거워졌습니다. 직녀님이 짠 노을 덕분에 오늘 하루 소들도 유난히 얌전하였습니다. 우리 둘의 행복이 하늘과 땅에 고루 전해지는 모양입니다. 두 사람은 서로의 얼굴을 마주보며 다정하게 웃음을 나누었습니다. 신혼의 나날은 그렇게 꿈결처럼 흘러갔습니다. 견우는 매일 저녁 그날 있었던 소들의 이야기를 재미나게 들려주었고 직녀는 그 이야기에 맞장구를 치며 하루의 피로를 잊었습니다. 그렇게 소소한 이야기들이 오가는 저녁 밥상은 두 사람에게 하루 중 가장 행복한 시간이었습니다. 견우와 직녀는 짬이 날 때마다 은하수 강가를 함께 거닐었습니다. 예전에는 각자 홀로 바라보던 그 강가를 이제는 손을 맞잡고 함께 걸을 수 있다는 사실이 두 사람 모두에게 큰 기쁨이었습니다. 저녁 노을이 강물 위로 붉게 번질 때면 두 사람은 강가 너른 바위에 나란히 앉아 이런저런 이야기를 나누며 시간 가는 줄을 몰랐습니다. 강가의 너른 바위는 신혼이 된 두 사람에게도 여전히 가장 아늑한 쉼터가 되어 주었습니다. 그곳에서 나누는 대화는 예전보다 훨씬 편안하고 다정한 웃음으로 가득하였습니다. 옥황상제는 이따금 두 사람의 처소를 살펴보고는 흐뭇한 미소를 지으셨습니다.
손녀가 행복해하는 모습을 보는 것만으로도 마음이 따뜻해졌던 것입니다. 어허, 두 사람이 참으로 다정하구나. 다만 신혼의 즐거움에 취해 각자의 소임을 잊지 않도록 이 할아비가 가끔은 다잡아 주어야겠다. 몇 대만 해도 옥황상제의 이 말은 그저 가벼운 농담처럼 들릴 뿐이었습니다. 옥황상제는 손녀 부부의 처소를 지날 때마다 일부러 발걸음을 늦추며 두 사람의 다정한 모습을 오래도록 지켜보곤 하였습니다. 그 모습을 볼 때마다 근엄한 얼굴에도 저절로 웃음이 번졌습니다. 옥황상제의 그런 다정한 눈길 알아차리지 못하였습니다. 그렇게 몇 달이 지나는 동안 견우와 직녀의 사랑은 조금도 식지 않았습니다. 오히려 함께하는 시간이 늘어날수록 서로에게 더욱 깊이 빠져들었습니다. 이 무렵까지만 해도 직녀 배틀에서는 여전히 아름다운 구름과 노을이 짜여 나왔고 견우가 돌보는 소떼도 여전히 윤기 흐르는 건강한 모습이었습니다. 함께 짜는 저녁 노을과 함께 돌보는 소떼는 두 사람 사랑의 징표와도 같았습니다. 하늘나라 사람들도 두 사람의 행복한 모습에 덩달아 흐뭇해하였습니다. 그 평온한 나날이 앞으로도 계속될 것이라 두 사람 모두 굳게 믿고 있었습니다. 그러나 시간이 흐르면서 조금씩 변화가 찾아왔습니다. 함께 있는 시간이 못내 아쉬웠던 두 사람은 어느 날 아침 늦잠을 자고 말았습니다. 직녀의 배틀은 그날따라 한나절이 지나도록 소리를 내지 않았습니다. 처음에는 대수롭지 않은 하루의 일탈이라 여겼습니다. 두 사람은 서로를 바라보며 웃을 뿐 크게 마음에 담아두지 않았습니다. 늦잠에서 깬 두 사람은 서로의 얼굴을 보며 장난스럽게 웃었을 뿐 그 하루의 게으름이 훗날 어떤 그림자를 들이울지는 미처 알지 못하였습니다. 직녀님, 오늘은 소들도 스스로 알아서 풀을 뜯을 터이니 잠시 저와 함께 강가를 거닐지 않으시겠습니까? 매를 짜는 일이야 매일마저 하면 그만이지요. 견우님과 함께하는 이 시간이 저에게는 무엇보다 소중합니다. 그날도 두 사람은 강가에서 해가 지도록 시간을 보냈습니다. 배틀은 또 하루 그 자리에 고요히 멈추어 있었습니다. 강가에 부는 선선한 바람과 두 사람의 웃음소리는 한데 어우러져 더없이 평화로운 풍경을 이루었습니다. 그러나 그 평화 뒤편에서 배틀은 조용히 먼지를 쌓아가고 있었습니다. 강가를 물들인 노을빛은 두 사람의 다정한 옆모습을 한층 더 아름답게 비춰주었습니다. 하루 이틀 미루어진 배짜는 일은 어느새 사나흘로 늘어났습니다. 견우 또한 소들을 목장에 풀어놓은 채 직녀와 함께 이야기를 나누는 시간이 늘어갔습니다. 소떼는 처음에는 익숙한 목장 안에서 스스로 풀을 뜯으며 얌전히 지냈습니다. 하지만 돌보는 손길이 뜸해지자 몇몇 소들은 슬금슬금 목장 울타리 밖으로 걸음을 옮기기 시작했습니다. 소들은 처음 며칠은 낯선 자유를 즐기듯 이리저리 거닐었지만 시간이 흐르자 점점 더 멀리 더 낯선 곳으로 발걸음을 옮기게 되었습니다. 아무도 그 작은 변화를 대수롭지 않게 여겼을 뿐 심각하게 받아들이지 않았습니다. 직녀의 배틀에는 어느새 희뿌연 먼지가 살짝 내려앉기 시작했습니다. 늘 곱게 정리되어 있던 실타래도 여기저기 흐트러진 채 방치되어 있었습니다. 며칠만 더 이렇게 견우님과 함께하고 나서 다시 열심히 배를 짜야겠어요? 그렇게 말하는 직녀의 목소리에는 아주 작은 죄책감이 스며 있었지만 견우와 함께하는 행복이 그 마음을 쉽게 덮어버리고 말았습니다. 직녀는 흐트러진 실타래를 볼 때마다 잠시 마음이 무거워졌지만 그 마음도 견우의 다정한 미소 앞에서는 금세 눈 녹듯 사라지고 말았습니다. 견우 역시 비슷한 마음이었습니다. 늙은 소가 이따금 근심 어린 눈빛으로 그를 바라보아도 견우는 그저 웃어넘기며 직녀의 곁으로 발걸음을 옮기기 바빴습니다. 그렇게 두 사람의 사랑은 나날이 깊어갔지만 그와 반비례하듯 배틀 소리와 소떼를 향한 손길은 조금씩 옅어지고 있었습니다. 견우 역시 소들을 살피러 나갈 때마다 마음 한구석이 캥겼지만 직녀와 보내는 시간의 달콤함이 그 마음을 자꾸만 뒤로 미루게 하였습니다.
늙은 소의 근심 어린 울음소리는 바람에 실려 허공으로 흩어질 뿐이었습니다. 계절이 한 차례 바뀌는 동안 견우와 직녀는 거의 하루도 빠짐없이 붙어 지냈습니다. 함께 웃고 함께 노래하고 함께 은하수 물결에 발을 담그며 시간을 보냈습니다. 그러는 사이 목장의 소떼는 절반 가까이가 울타리를 벗어나 하늘나라 이곳저곳을 정처 없이 떠돌게 되었습니다. 몇몇 소는 구름 목장 넘어 낯선 곳까지 걸어가 길을 잃기도 하였습니다. 두 사람은 손을 맞잡고 노래를 부르는 동안 세상의 시간이 멈춘 듯한 착각마저 느꼈습니다. 그러나 그 사이 하늘나라의 다른 곳에서는 조용히 균형이 무너지고 있었습니다. 그 행복한 웃음소리 뒤편에서 하늘나라의 질서는 조금씩 조용히 어긋나고 있었습니다. 직녀의 배틀방에는 이제 완연히 먼지가 쌓여 있었습니다. 짜다만 비단 조각은 색이 발해가고 어깨에 걸쳐 두었던 실타래는 손질하는 이 없이 엉켜만 갔습니다. 하늘의 노을은 예전만큼 곱지 않았고 구름의 결도 어딘가 거칠어졌습니다. 하지만 그 변화를 눈치채는 이는 아직 많지 않았습니다. 실을 다시 손질하려 해도 예전만큼의 정성과 시간을 들이기가 점점 어려워졌습니다. 노을빛은 흐려졌지만 두 사람의 웃음소리만은 여전히 맑고 밝았습니다. 직녀님, 오늘은 이 꽃밭에 앉아 함께 노래나 부르는 것이 어떻겠습니까? 저 하늘의 별들이 우리 노랫소리에 맞추어 반짝이는 것 같습니다. 좋아요, 견우님. 오늘 하루쯤은 아무 걱정 없이 이렇게 웃고 노래하고 싶어요. 두 사람은 그날도 꽃밭에 앉아 해가 지도록 노래를 부르며 시간을 보냈습니다. 그 사이 목장의 울타리는 텅 비어가고 있었습니다. 노랫소리가 하늘 끝까지 울려 퍼지는 동안 목장의 울타리 문은 오래도록 열린 채로 방치되어 있었습니다. 아무도 그 문을 다시 닫으러 가지 않았습니다. 꽃밭 사이로 부는 바람마저 두 사람의 노랫가락에 맞춰 살랑이는 듯하였습니다. 옥황상제를 가까이서 모시는 신하들 사이에서 조금씩 걱정 섞인 말들이 오가기 시작했습니다. 소떼가 궁궐정원까지 내려와 화초를 짓밟았다는 이야기, 하늘의 비단이 예전만 못하다는 이야기가 하나둘 전해졌습니다. 그러나 아직은 누구도 옥황상제께 직접 이 일을 아뢰지 못하고 있었습니다. 갓 혼인한 손녀 부부의 행복을 깨고 싶지 않았기 때문입니다. 몇몇 나이든 신선들은 예전에도 이런 조짐을 본 적이 있다며 조용히 고개를 저었습니다. 그러나 누구도 선뜻 나서서 옥황상제께 아뢰려 하지 않았습니다. 걱정스러운 소문은 궁궐 담장을 넘어 조금씩 그러나 분명하게 퍼져나가고 있었습니다. 견우와 직녀는 여전히 서로에게 푹 빠진 채 자신들의 소임이 조금씩 흐트러지고 있다는 사실을 크게 실감하지 못하였습니다. 사랑이 깊어질수록 세상의 다른 일들은 점점 희미하게만 느껴졌습니다. 그렇게 또 며칠이 흘렀고 하늘나라의 변화는 이제 더는 감출 수 없을 만큼 뚜렷해지고 있었습니다. 두 사람의 하루하루는 여전히 꿀처럼 달콤했지만 그 달콤함 뒤편에서는 하늘나라 곳곳의 근심이 조금씩 그러나 분명하게 자라나고 있었습니다. 어느 날부터인가 직녀의 배틀은 아예 소리를 내지 않는 날이 더 많아졌습니다. 하루 종일 방치된 배틀 위로 거미줄이 살짝 드리워질 정도였습니다. 견우가 돌보던 목장 역시 마찬가지였습니다. 넓은 풀밭에는 이제 주인 잃은 소들의 발자국만 어지러이 남아있을 뿐 예전에 한가롭고 평화롭던 풍경은 찾아보기 어려웠습니다. 궁궐의 관리들은 매일 아침 배틀방을 살피며 한숨을 내쉬었고 목장지기들은 흩어진 소들을 찾아 헤매느라 지쳐가고 있었습니다. 고요해진 목장에는 오직 바람 소리만이 쓸쓸히 맴돌 뿐이었습니다. 하늘 아래 인간 세상에서는 이상한 일들이 벌어지기 시작했습니다. 하늘에 구름이 제대로 짜이지 않으니 비가 내려야 할 때 내리지 않았고 노을빛이 흐려지니 저녁 하늘은 어딘가 생기를 잃은 듯 보였습니다. 농부들은 고개를 갸웃거리며 하늘을 올려다보았지만 그 까닭을 알 리 없었습니다.
다만 하늘나라 깊은 곳에서 무슨 일인가 벌어지고 있다는 사실만은 어렴풋이 느껴질 뿐이었습니다. 가뭄이 든 마을에서는 기우제를 지내며 하늘의 비를 정하였지만 그 정성 어린 기도도 좀처럼 하늘에 닿지 못하는 하늘의 이상한 징후는 인간 세상 곳곳에서 크고 작은 어려움으로 나타나기 시작하였습니다. 연우와 직녀는 여전히 서로의 손을 맞잡고 하루하루를 보내고 있었습니다. 두 사람의 얼굴에는 행복한 미소가 가득했지만 그 웃음 뒤편에서 하늘나라 전체가 조금씩 삐걱거리고 있다는 사실은 알지 못하였습니다. 연우님, 요즘 들어 우리 참 행복하지요? 이런 나날이 영원히 계속되었으면 좋겠습니다. 저도 같은 마음입니다. 직녀님, 이보다 더 바랄 것이 없습니다. 두 사람의 다정한 대화 속에는 세상 다른 걱정거리가 끼어들 틈이 없었습니다. 그만큼 서로를 향한 마음이 온 세상을 대신할 만큼 크고 깊었던 것입니다. 그러나 궁궐 안에서는 더 이상 이 일을 덮어 둘 수 없는 지경에 이르렀습니다. 신하들은 마침내 용기를 내어 옥황상제께 그간의 사정을 조심스럽게 아르기로 하였습니다. 옥황상제는 신하들의 보고를 들으며 처음에는 믿기지 않는다는 듯 미간을 찌푸렸습니다. 자신이 아끼는 손녀와 그 낭군이 그토록 오래 소임을 소홀히 했으리라고는 생각지 못했던 것입니다. 신하들은 몇 번이나 옥황상제의 처소 앞을 서성이다 발길을 돌리기를 반복하였습니다. 마침내 한 늙은 신하가 용기를 내어 첫마디를 아뢰었습니다. 그 늙은 신하의 목소리는 조심스러웠지만 그 안에 담긴 진심만은 또렷하였습니다. 옥황상제는 몸소 궁궐 창가에 서서 하늘나라 이곳저곳을 굽어 살폈습니다. 흐트러진 구름, 빛바랜 노을, 주인 없이 흩어진 솥대가 한눈에 들어왔습니다. 이럴 수가. 내 글이 당부하였거늘 두 사람이 어찌 이 지경이 되도록 소임을 잊었단 말이냐. 옥황상제 얼굴에는 실망과 걱정이 짙게 드리워졌습니다. 다음 이야기는 이 무거운 마음을 안고 옥황상제가 두 사람을 불러들이는 장면에서 이어집니다. 옥황상제의 한숨소리가 궁궐의 고요한 복도에 나지기 울려 퍼졌습니다. 그 한숨에는 실망보다 더 깊은 손녀를 향한 걱정이 담겨 있었습니다. 옥황상제는 그 풍경을 오래도록 바라보며 무거운 결심을 다지지 않을 수 없었습니다. 옥황상제는 무거운 마음으로 견우와 직녀를 궁궐로 불러들였습니다. 두 사람은 갑작스러운 부름에 무슨 일인가 싶어 손을 맞잡은 채 조심스럽게 궁궐로 향하였습니다. 궁궐에 들어선 두 사람은 여느 때와 달리 근엄한 옥황상제의 표정을 마주하고서야 무언가 심상치 않은 일이 벌어졌음을 직감하였습니다. 직녀야, 견우야, 내 너희에게 묻고 싶은 것이 있다. 요즘 너희의 배틀과 목장이 어찌 되어 가고 있는지 스스로 잘 알고 있는자. 두 사람은 손을 맞잡은 채 서로에게 애써 괜찮을 것이라 다독였지만 마음속 깊이 자리한 불안은 좀처럼 가라앉지 않았습니다. 직녀는 할아버님의 물음에 순간 말문이 막혔습니다. 애써 웃음으로 넘기려 했지만 옥황상제의 형형한 눈빛 앞에서는 그럴 수가 없었습니다. 할아버님, 요 근래 견우님과 함께하는 시간이 즐거워 배짜는 일을 며칠 미루었던 것은 사실입니다. 하오나 크게 걱정하실 정도는 아니라 여겼습니다. 송구합니다, 옥황상제님. 소인 또한 소들을 제대로 돌보지 못하였습니다. 모두 소인의 불찰이옵니다. 직녀는 할아버님의 실망한 얼굴을 마주하는 것이 그 어떤 꾸중보다 견디기 힘들었습니다. 견우 역시 고개를 들지 못한 채 자신의 소홀함을 자책하였습니다. 직녀는 그 순간 처음으로 자신의 행복이 다른 이들의 수고 위에 놓여 있었음을 깨달았습니다. 옥황상제는 두 사람을 이끌고 몸소 창가로 데려가 하늘 아래 펼쳐진 풍경을 가리켜 보였습니다. 흐릿한 노을, 거칠어진 구름, 여기저기 흩어진 쏟대가 두 사람의 눈에도 뚜렷이 들어왔습니다. 며칠이 아니라 이미 여러 달 동안 소임이 방치되어 있었다는 사실을 두 사람은 그제야 깨달았습니다. 직녀의 눈엔 부끄러움의 눈물이 맺혔습니다.
예전 같으면 눈부시게 아름다웠을 노을이 이제는 빛바랜 헝겊처럼 보였습니다. 두 사람은 그 처참한 광경 앞에서 비로소 사태의 심각함을 온몸으로 느꼈습니다. 직녀는 자신의 손끝에서 나온 결과물이 이토록 빛바랬다는 사실에 말없이 고개를 떨구었습니다. 너희의 사랑을 탓하려는 것이 아니다. 다만 사랑에 취하여 마땅히 지켜야 할 소임을 저버린다면 그 피해는 결국 너희 두 사람만이 아니라 하늘과 땅의 모든 이들에게 미치게 되는 법이다. 옥황상제의 말씀은 엄하였지만 그 속에는 손녀와 그 난군을 향한 애틋한 걱정이 담겨 있었습니다. 명심하겠습니다. 옥황상제님, 다시는 이런 일이 없도록 소인, 온노함을 다해 소임에 임하겠습니다. 옥황상제의 목소리는 낮았지만 그 안에 담긴 무게는 결코 가볍지 않았습니다. 두 사람은 그 말씀 하나하나를 마음 깊이 새겨들었습니다. 옥황상제는 이번 한 번은 경고로 그치고 두 사람에게 다시 기회를 주기로 하였습니다. 견우와 직녀는 고개 숙여 감사드리며 각자의 자리로 돌아갔습니다. 돌아가는 두 사람의 발걸음은 무거웠지만 마음속에는 다시 잘해보자는 다짐이 자리하고 있었습니다. 직녀는 오랜만에 먼지 쌓인 배틀 앞에 앉아 정성스레 시를 골랐습니다. 직녀는 배틀 앞에 앉아 오래도록 멈추었던 손끝의 감각을 하나하나 되살렸습니다. 실이 다시 매끄럽게 풀려나가기 시작하자 마음도 조금씩 편안해졌습니다. 그 손끝의 움직임 하나하나에는 다시는 소홀하지 않겠다는 굳은 다짐이 배어 있었습니다. 며칠 동안 견우와 직녀는 다시 예전처럼 성실하게 소임을 다하였습니다. 직녀의 배틀에서는 다시 고운 노을빛 비단이 짜나왔고 견우는 새벽부터 목장을 돌며 흩어진 소들을 하나하나 다시 불러 모았습니다. 옥황상제는 그런 두 사람의 모습에 안도하며 흐뭇한 미소를 지었습니다. 이제야 모든 것이 제자리를 찾아가는 듯 보였습니다. 목장에는 다시 예전처럼 활기가 돌기 시작했고 소들은 저마다 제자리를 찾아 편안히 풀을 뜯었습니다. 궁궐의 노을빛도 눈에 띄게 다시 고와졌습니다. 두 사람은 그 짧은 회복의 시간 동안만큼은 진심으로 서로에게 다짐한 바를 지켜나갔습니다. 그러나 사람의 마음이란 참으로 간사한 것이어서 시간이 지나자 두 사람은 다시 조금씩 게을러지기 시작했습니다. 처음에는 반나절, 다음에는 하루씩 서로의 곁에 머무는 시간이 늘어갔습니다. 오늘 하루만 더 견우님과 함께 보내고 내일부터 다시 열심히 하면 되겠지요. 그 오늘 하루만이 며칠이 되고 다시 몇 주가 되는 데에는 그리 오랜 시간이 걸리지 않았습니다. 직녀는 스스로도 이 작은 게으름이 얼마나 위험한지 어렴풋이 알고 있었지만 그 사실을 애써 외면하고 싶은 마음이 더 컸습니다. 견우 역시 마찬가지였습니다. 처음의 다짐은 어느새 흐려지고 직녀와 함께하는 달콤한 시간의 유혹 앞에서 소임은 다시 뒷전으로 밀려나고 말았습니다. 늙은 소는 근심 어린 눈으로 견우를 바라보며 나직이 울음을 울었지만 견우는 그 소리마저 예전만큼 마음에 담아 두지 않았습니다. 견우 역시 마음 한구석으로는 불안을 느끼면서도 직녀와 함께하는 이 짧고 달콤한 시간을 참아 포기하고 싶지 않다는 마음이 앞섰습니다. 그 울음소리가 견우의 마음 한켠에 조용히 내려앉았지만 쉬이 떨쳐낼 수는 없었습니다. 하늘나라의 상황은 다시 나빠지기 시작했습니다. 이번에는 처음보다 더 빠르게 구름이 흐트러지고 인간 세상에는 가뭄과 궂은 날씨가 번갈아 찾아왔습니다. 신하들은 다시금 옥황상제께 이 사실을 아뢰 수밖에 없었습니다. 옥황상제 얼굴에는 이번에야말로 깊은 근심이 서렸습니다. 하늘나라의 신하들은 두 번째로 같은 문제를 아뢰어야 한다는 사실에 몹시 곤혹스러워하였습니다. 그러나 더는 미룰 수 없는 지경에 이르러 있었습니다. 인간 세상 사람들은 영문도 모른 채 그저 하늘을 원망하며 고된 나날을 버텨야 했습니다. 옥황상제는 다시 두 사람을 불러들였습니다. 이번에는 지난번보다 훨씬 무거운 표정이었습니다. 내 분명 너희에게 기회를 주었건만
어찌하여 또다시 같은 잘못을 되풀이한단 말이냐. 사랑도 소중하나 그 사랑으로 인해 세상의 질서가 흔들린다면 이는 결코 가벼이 넘길 일이 아니다. 견우와 직녀는 옥황상제 앞에서 고개를 들지 못한 채 그저 눈물만 흘릴 뿐이었습니다. 옥황상제의 표정에서는 이전의 온화함을 찾아보기 어려웠습니다. 견우와 직녀는 그 얼음같이 굳은 표정 앞에서 뼈저린 후회를 느꼈습니다. 옥황상제는 그날 밤 홀로 깊은 생각에 잠겼습니다. 손녀 부부를 벌하고 싶은 마음은 조금도 없었지만 하늘과 땅의 질서를 바로잡는 것 또한 옥황상제로서 마땅히 해야 할 소임이었습니다. 몇 날, 며칠을 고민한 끝에 옥황상제는 마침내 무겁고도 슬픈 결정을 내리게 되었습니다. 옥황상제는 손녀의 얼굴을 떠올릴 때마다 마음이 무너지는 듯하였지만 하늘의 질서를 지키는 일 또한 결코 저버릴 수 없는 소명이었습니다. 옥황상제는 그 밤 내내 손녀의 어린 시절 웃음소리를 떠올리며 마음을 다잡았습니다. 견우와 직녀를 이대로 함께 두어서는 두 사람 모두 그리고 온 세상이 평안을 찾을 수 없겠구나. 서로를 향한 마음이 너무나 깊어 도무지 소임을 돌아볼 겨를이 없으니 잠시나마 거리를 두게 하는 수밖에 없겠다. 옥황상제는 그렇게 스스로를 다독이며 결심을 굳혔습니다. 그 결정은 결코 미움에서 비롯된 것이 아니라 두 사람과 하늘나라 전체를 위한 고심 끝의 선택이었습니다. 결심을 굳히는 그 순간에도 옥황상제의 눈가에는 옅은 물기가 어른거렸습니다. 사랑하는 이를 벌하는 것이 아니라 지켜야 한다는 마음으로 그는 스스로를 다잡았습니다. 그 결심에는 손녀를 향한 원망이 아니라 오히려 더 깊은 사랑과 책임감이 담겨 있었습니다. 다음 날 옥황상제는 견우와 직녀를 다시 궁궐로 불렀습니다. 두 사람은 지난번의 꾸지람을 떠올리며 잔뜩 긴장한 채로 걸음을 옮겼습니다. 궁궐에 들어선 두 사람 앞에서 옥황상제는 한참을 침묵하다가 마침내 무거운 목소리로 입을 열었습니다. 너희 두 사람은 오늘부터 은하수를 사이에 두고 각자의 자리에서 지내야 한다. 직녀는 궁궐에 남아 배를 짜고 견우는 다시 강 건너 목장으로 돌아가 소를 돌보아라. 궁궐로 향하는 길목의 꽃들도 그날따라 유난히 스산하게 흔들리는 듯 보였습니다. 두 사람의 가슴은 불길한 예감으로 무겁게 짓눌렸습니다. 직녀와 견우는 청천벽력과도 같은 그 말씀에 그 자리에서 얼어붙고 말았습니다. 직녀는 두 손으로 얼굴을 감싸며 흐느꼈고 견우는 차마 아무 말도 잇지 못하였습니다. 할아버님, 어찌 저희를 이렇게 갈라놓으려 하십니까? 저희가 다시는 소임을 소홀히 하지 않겠다고 맹세하겠습니다. 부디 제고하여 주십시오. 옥황상제님, 소인이 모든 잘못을 짊어지겠습니다. 부디 직녀님만은 벌하지 말아 주십시오. 직녀의 흐느낌은 궁궐의 석가래를 타고 구슬프게 울려 퍼졌습니다. 옥황상제조차 그 울음소리에 잠시 눈을 질끈 감아야 했습니다. 그 눈물은 두 사람이 그동안 미처 깨닫지 못했던 서로의 소중함을 다시금 일깨워 주었습니다. 너희의 마음을 내 어찌 모르겠느냐. 허나 이는 벌이 아니라 너희 스스로 지키지 못한 균형을 다시 찾기 위한 시간이다. 다만 한 가지, 1년에 단 하루 7월 7석에는 서로 만날 수 있도록 허락하겠다. 옥황상제의 마지막 말에 두 사람은 그나마 작은 희망을 붙잡을 수 있었습니다. 완전한 이별이 아니라는 사실이 두 사람에게 유일한 위안이 되었습니다. 그러나 그 위안도 잠시 곧 다가올 이별의 순간을 생각하면 두 사람의 가슴은 미어지는 듯하였습니다. 칠석이라는 그 단 하루의 약속이 두 사람에게는 사막의 오아시스와도 같은 것이었습니다. 두 사람은 그 약속 하나에 기대어 다가올 이별을 견뎌내기로 하였습니다. 옥황상제의 명이 떨어지자 그동안 두 사람이 자유로이 건너다니던 얕은 은하수는 순식간에 넓고 깊은 강으로 변하였습니다. 잔잔하던 물결은 거세어졌고 강폭은 예전의 몇 배로 넓어졌습니다. 견우와 직녀는 각자 강의 이편과
저편에 서서 서로를 바라볼 수밖에 없었습니다. 손을 뻗어도 닿지 않는 그 거리가 두 사람의 마음을 더욱 아프게 하였습니다. 새로이 넓어진 강물은 마치 두 사람의 슬픔을 그대로 담은 듯 짙은 푸른빛으로 일렁였습니다. 그 물살 소리마저 예정과는 다르게 아득하고 차갑게 들렸습니다. 직녀님, 부디 몸 건강히 지내십시오. 비록 강을 사이에 두고 떨어져 있어도 제 마음은 언제나 그곳 강 건너에 있을 것입니다. 견우님도 부디 무탈하시길 바랍니다. 칠성날이 올 때까지 저는 이 강가에서 매일 그대를 그리워하며 기다리겠습니다. 두 사람은 강을 사이에 두고 서로에게 마지막 인사를 건넸습니다. 그 목소리는 물결 소리에 섞여 아득하게 서로에게 전해졌습니다. 강 이편과 저편에서 두 사람은 서로의 목소리가 완전히 사라질 때까지 그 자리를 뜨지 못하였습니다. 어둠이 짙어져서야 두 사람은 마지못해 발걸음을 돌렸습니다. 그 마지막 인사는 오래도록 두 사람의 귓가에 맴돌며 떠나지 않았습니다. 직녀는 다시 궁궐로 돌아와 홀로 배틀 앞에 앉았습니다. 예전과 같은 자리, 같은 배틀이었지만 그 옆에 견우가 없다는 사실이 사무치게 낯설고 쓸쓸하게 느껴졌습니다. 직녀는 눈물을 삼키며 시를 고르기 시작했습니다. 이번에는 결코 소임을 소홀히 하지 않겠다는 다짐이 그 손끝에 고스란히 담겼습니다. 빈자리 옆에 놓인 견우의 작은 집신 한 짝이 직녀의 눈에 유난히 밟혔습니다. 직녀는 그것을 살며시 손끝으로 어루만지고는 다시 배틀에 집중하였습니다. 견우 또한 홀로 목장으로 돌아와 흩어졌던 소들을 다시 불러 모았습니다. 늙은 소는 오랜만에 돌아온 견우를 반기듯 다가와 몸을 기대었습니다. 그래, 나 혼자 돌아왔구나. 직녀님과 떨어져 지내야 한다니 마음이 찢어질 듯 아프지만 다시는 소임을 저버리지 않을 것이다. 견우는 늙은 소의 등을 어루만지며 스스로에게 다짐하듯 되뇌었습니다. 견우는 예전보다 훨씬 이른 새벽부터 일어나 목장 구석구석을 살폈습니다. 그의 발걸음에는 지난 잘못을 반드시 만회하겠다는 굳은 의지가 담겨 있었습니다. 그날 이후 은하수는 하늘나라 남과 북을 완전히 갈라놓는 크고 아득한 강이 되었습니다. 사람들은 훗날 이 강을 은하수 혹은 미리네라 부르며 그 안에 담긴 애타는 사연을 대대로 전하게 되었습니다. 연우와 직녀는 각자의 자리에서 다시 성실히 살아가기 시작했지만 서로를 향한 그리움만큼은 하루도 잦아들지 않았습니다. 사람들은 밤하늘에 뜬 이 거대한 강줄기를 올려다보며 저마다의 소원을 빌기 시작하였습니다. 은하수는 그렇게 슬픔과 경외가 함께 어린 하늘의 강이 되었습니다. 이후로 은하수는 사랑과 그리움을 동시에 품은 한 하늘의 강으로 오래도록 기억되었습니다. 이별한 첫 봄, 직녀는 배틀 앞에 앉아 꽃잎처럼 흩날리는 벚꽃을 바라보며 견우를 떠올렸습니다. 함께 걷던 강이 봄빛이 유난히 눈에 밟혔습니다. 이 봄이 오면 함께 꽃구경을 하자 약속했었는데 견우님도 이 봄빛을 보며 저를 떠올리고 계실까요? 직녀는 그리움을 삼키며 다시 배틀에 손을 얹었습니다. 그리움이 깊을수록 짜여 나오는 비단은 더욱 곱고 섬세졌습니다. 봄바람에 흩날리는 꽃잎 하나하나가 직녀에게는 견우와 함께 보낸 짧고 다정했던 나날의 조각처럼 느껴졌습니다. 그 조각들을 손끝으로 매만지듯 직녀는 한 땀 한 땀 정성스레 실을 놓았습니다. 여름이 오자 견우는 뜨거운 볕 아래서 소들을 돌보며 구슬땀을 흘렸습니다. 잠시 그늘에 앉아 쉴 때면 강 건너 궁궐 쪽에서 은은히 들려오는 배틀 소리에 귀를 기울이곤 했습니다. 저 소리는 분명 직녀님의 배틀 소리일 것이다. 오늘도 성실히 소임을 다하고 계시는구나. 나 또한 뒤처지지 않도록 힘써야겠다. 견우는 그리움을 일하는 힘으로 바꾸어 그 어느 때보다 부지런히 목장을 돌보았습니다. 떼약볕 아래 흘리는 땀방울 속에서도 견우의 마음은 이상하리만치 단단해져 갔습니다. 그리움이 오히려 그를 더 강하고 성실한 사람으로 만들어주고 있었습니다. 가을이 되자 하늘나라에는 서늘한 바람이 불어왔습니다.
진녀는 붉게 물든 단풍을 바라보며 함께 단풍 든 산길을 거닐었던 짧은 신혼의 나날을 그리워하였습니다. 견우도 마찬가지로 가을 바람에 실려오는 낙엽 향기 속에서 진녀와의 추억을 하나하나 곱씹었습니다. 두 사람 모두 겉으로는 담담하였지만 속으로는 애타는 그리움을 삼키고 있었습니다. 낙엽이 강물 위로 떨어져 흘러가는 모습을 보며 진녀는 문득 시간이 참 덧없이 흐른다는 생각을 하였습니다. 그러나 그 시간의 끝에는 반드시 재해가 있으리라 믿었습니다. 가을 바람에 실려 오는 낙엽 향기마저 두 사람에게는 서로를 떠올리게 하는 매가 되었습니다. 겨울이 오자 은하수에는 살얼음이 얼기 시작했습니다. 진녀는 차가운 창가에 앉아 하얀 입김을 내쉬며 강 건너를 바라보았습니다. 눈에 덮인 목장 위로 작은 그림자 하나가 오가는 것이 어렴풋이 보였습니다. 그것이 견우의 모습임을 진녀는 단번에 알아차렸습니다. 비록 손을 맞잡을 수는 없었지만 서로의 존재를 그렇게나마 확인하는 것만으로도 큰 위안이 되었습니다. 차가운 밤 공기 속에서도 진녀는 오래도록 창가를 떠나지 못하였습니다. 그 작은 그림자 하나가 사라질 때까지 눈을 떼지 않았습니다. 그렇게 사계절이 한 바퀴 돌아가는 동안 견우와 진녀는 각자의 자리에서 묵묵히 소임을 다하며 그리움을 견뎌냈습니다. 진녀의 배틀에서는 다시 예전처럼 눈부신 노을과 구름이 짜어 나왔고 견우의 목장은 다시 소들로 가득 채워졌습니다. 그러나 두 사람의 마음속에는 언제나 서로를 향한 그리움이 강물처럼 흐르고 있었습니다. 마침내 그 그리움이 정점에 이를 무렵 하늘나라에는 뜻밖의 작은 움직임이 일어나기 시작했습니다. 두 사람 모두 자신도 모르는 사이 훨씬 더 단단하고 성숙한 마음을 갖게 되었습니다. 그리움은 어느새 두 사람을 성장시키는 스승과도 같은 것이 되어 있었습니다. 견우와 진녀가 은하수를 사이에 두고 애타게 그리워하는 모습은 하늘을 나는 새들의 눈에도 고스란히 담겼습니다. 특히 까마귀와 까치들은 해마다 두 사람의 애달픈 사연을 지켜보며 마음 아파하였습니다. 어느 날 까마귀와 까치들의 우두머리들이 한자리에 모여 이 문제를 의논하기 시작했습니다. 저 넓은 은하수를 자신들의 몸으로 다리 놓아줄 수는 없을까 하는 이야기였습니다. 새들은 저마다 고개를 끄덕이며 1년에 단 하루라도 두 사람이 서로 만날 수 있도록 힘을 모으기로 다짐하였습니다. 새들은 저마다 밤낮으로 은하수 위를 오가며 두 사람의 애타는 눈빛을 가까이서 지켜보아 왔습니다. 그 안타까움이 쌓여 마침내 큰 결심으로 이어진 것이었습니다. 새들의 그 작은 날갯짓 하나하나에는 두 사람을 향한 크나큰 정성이 까마귀와 까치들은 7월 칠석이 다가오기 며칠 전부터 하늘나라 곳곳에 이 소식을 전하였습니다. 온 하늘의 까마귀와 까치들이 이 뜻깊은 일에 동참하겠다며 하나둘 모여들기 시작했습니다. 새들은 각자 자신의 몸을 다리의 일부로 내어주기로 하였습니다. 이는 결코 쉬운 일이 아니었지만 견우와 진녀의 애틋한 사랑 이야기에 감동한 새들은 조금도 주저하지 않았습니다. 가장 작은 어린 까치까지도 자신이 할 수 있는 몫을 다하겠다며 앞장서 나섰습니다. 그 작은 정성들이 모여 커다란 다리를 이루게 될 참이었습니다. 옥황상제는 이 소식을 전해 듣고 잠시 놀랐지만 이내 흐뭇한 미소를 지었습니다. 미물인 새들조차 이토록 두 사람의 사랑을 안타까이 여긴다는 사실이 옥황상제의 마음을 움직였던 것입니다. 허허, 까마귀와 까치들의 정성이 이리 갸륵하니 내 어찌 이를 막을 수 있겠느냐. 7월 칠석이 되면 저 새들의 다리를 놓아 두 사람이 만날 수 있도록 윤허하노라. 이렇게 하여 견우와 진녀의 1년에 단 한 번뿐인 만남이 하늘의 뜻으로 정식으로 허락되었습니다. 옥황상제는 이 일을 통해 사랑이란 두 사람만의 것이 아니라 주변 모든 이들의 마음이 더해져 비로소 완성되는 것임을 새삼 깨닫게 되었습니다. 이 소식은 곧 견우와 진녀에게도 전해졌습니다. 오랫동안 그리움 속에서 하루하루를 견뎌오던 두 사람에게 이보다 더 반가운 소식은 없었습니다.
정말인가요? 칠성날이 되면 정말로 견우님을 다시 만날 수 있는 건가요? 이 기쁨을 어찌 말로 다 표현할 수 있을까요? 직녀님, 조금만 더 기다려 주십시오. 칠석이 오면 반드시 그 다리를 건너 그대에게로 가겠습니다. 두 사람은 그날 이후로 하루하루를 손꼽아 세며 지냈습니다. 기다림의 무게는 여전했지만 그 끝에 만남이 있다는 사실만으로도 발걸음이 한결 가벼워졌습니다. 그 소식을 전해 들은 순간 두 사람의 얼굴에는 오랜만에 환한 웃음꽃이 피어났습니다. 7월 칠석이 다가올수록 견우와 직녀의 마음은 설렘으로 가득 찼습니다. 직녀는 그날을 위해 가장 고운 비단으로 새 옷을 짓기 시작했고, 견우는 소들을 정갈이시키며 마음을 다잡았습니다. 까마귀와 까치들 또한 그날을 위해 서로 날개를 어떻게 맞대어야 튼튼한 다리가 될 수 있을지 미리 연습을 거듭하였습니다. 온 하늘나라가 그 하루를 손꼽아 기다리고 있었습니다. 온 하늘나라 사람들도 저마다 그날을 위해 작은 정성을 보태었습니다. 마치 온 세상이 두 사람의 제의를 함께 준비하는 듯한 정겨운 풍경이었습니다. 마침내 7월 칠석 하루 전날 밤이 되었습니다. 온 하늘에서 모여든 까마귀와 까치들이 은하수 위로 하나둘 날아들기 시작했습니다. 그 수가 어찌나 많은지 하늘 휘까맣게 뒤덮일 정도였습니다. 새들은 서로의 몸과 날개를 촘촘히 이어붙이며 은하수 이편에서 저편까지 길게 늘어섰습니다. 그 모습은 마치 살아 움직이는 커다란 다리와도 같았습니다. 새들의 날갯짓 소리가 밤하늘 가득 울려 퍼지는 그 광경은 이를 지켜보던 모든 하늘나라 사람들의 가슴을 뭉클하게 만들었습니다. 새들이 만든 이 다리에는 까마귀 오와 까치 자가 절을 따서 오작교라는 이름이 붙게 되었습니다. 훗날 사람들은 칠석이면 하늘에서 까마귀와 까치를 보기 힘든 것이 모두 이 오작교를 놓느라 하늘로 올라갔기 때문이라 여기게 되었습니다. 밤이 깊도록 새들은 지친 기색 하나 없이 서로의 자리를 지켰습니다. 두 사람의 사랑을 이어주는 일이라면 이 정도 수고쯤은 아무것도 아니라는 듯한 모습이었습니다. 훗날 사람들은 이 이야기를 들려주며 아이들에게 아무리 작은 존재라도 진심 어린 정성을 모으면 큰 사랑을 이룰 수 있다는 가르침을 전하였습니다. 그렇게 오작교의 사연은 대대손손 전해지는 소중한 이야기가 되었습니다. 직녀는 완성되어 가는 오작교를 창가에서 내려다보며 벅찬 마음을 감추지 못했습니다. 오랫동안 흘렸던 그리움의 눈물이 이제는 기쁨의 눈물로 바뀌어 있었습니다. 저 다리가 완성되면 나는 정말로 견우님께 갈 수 있는 것이구나. 이 밤이 어서 지나가기를 이토록 간절히 바란 적이 없었습니다. 직녀는 밤새 한숨도 자지 못한 채 오작교가 완성되는 순간만을 기다렸습니다. 직녀는 완성될 다리를 그려보며 몇 번이고 옷매무새를 다듬었습니다. 그 설렘은 혼례를 올리던 그날의 떨림과 꼭 닮아 있었습니다. 견우 역시 강 건너편에서 뜬 눈으로 밤을 지새웠습니다. 늙은 소는 그런 견우의 곁을 지키며 조용히 그를 다독여 주었습니다. 이제 곧 저 다리를 건너 직녀님을 만날 수 있겠구나. 지난 한 해의 그리움이 오늘 하루로 모두 녹아내릴 것만 같다. 똥이 튀기 전 마침내 오작교는 완전한 모습을 갖추었습니다. 은하수 이편에서 저편까지 새까만 새들의 몸으로 이루어진 다리가 길게 이어져 있었습니다. 견우는 늙은 소의 목덜미에 얼굴을 파묻으며 벅찬 감정을 애써 다스렸습니다. 소는 그런 견우를 다독이듯 낳고 부드러운 울음을 울어주었습니다. 7월 칠석 새벽 견우와 직녀는 각자의 자리에서 오작교를 향해 첫걸음을 내디뎠습니다. 1년 만에 서로에게로 향하는 그 발걸음은 떨림과 설렘으로 가득하였습니다. 다리 양쪽에서 조금씩 가까워지는 두 사람의 모습을 지켜보며 까마귀와 까치들도 자신들의 수고가 헛되지 않았음에 기쁨을 느꼈습니다. 두 사람의 발걸음이 다리 한가운데를 향해 점점 가까워질수록 다리를 이루던 새들의 날갯짓도 한층 더 힘차고 든든하게 두 사람을 떠받쳐 주었습니다.
그 떨리는 첫걸음은 지난 1년의 그리움을 한 걸음 저 나가는 듯하였습니다. 오작교 한가운데서 마침내 견우와 직녀는 다시 마주하게 되었습니다. 1년의 기다림이 무색할 만큼 두 사람은 한달음에 서로에게 달려가 두 손을 맞잡았습니다. 견우님, 정말 견우님이시군요. 이 손을, 이 얼굴을 다시 마주하기까지 얼마나 길고 긴 기다림이었는지 모릅니다. 직녀님, 그리웠습니다. 그 어떤 말로도 지난 한 해의 그리움을 다 표현할 수 없을 것 같습니다. 1년 동안 참아왔던 그리움이 그 짧은 순간 한꺼번에 터져 나왔습니다. 두 사람의 눈물은 다리 아래 은하수 물결 위로 별빛처럼 떨어져 내렸습니다. 두 사람은 오작교 위에 서서 한참을 서로 부둥켜 안은 채 눈물을 흘렸습니다. 그 눈물은 슬픔의 눈물이 아니라 그리움 끝에 찾아온 벅찬 기쁨의 눈물이었습니다. 까마귀와 까치들은 그런 두 사람의 모습을 보며 자신들도 뭉클해진 듯 날갯짓 대신 조용히 자리를 지켜주었습니다. 그 자리에 함께한 모든 이들은 사랑의 힘이 얼마나 크고 따뜻한 것인지를 두 사람의 재회를 통해 다시 한번 깊이 깨닫게 되었습니다. 재회한 두 사람은 지난 한 해 동안 있었던 이야기를 서로에게 들려주었습니다. 직녀는 자신이 짠 아름다운 비단 이야기를, 견우는 다시 건강해진 소띠 이야기를 자랑스럽게 전하였습니다. 견우님이 안 계신 동안에도 저는 우리의 약속을 지키기 위해 하루도 거르지 않고 배를 짰습니다. 이 비단들도 모두 견우님을 그리워하며 짠 것이랍니다. 저 역시 직녀님께 부끄럽지 않은 낭군이 되고자 소 한 마리 한 마리를 정성껏 돌보았습니다. 직녀가 짠 비단 자락에는 견우를 향한 그리움이 한 올 한 올 곱게 스며들어 있었습니다. 견우는 그 비단을 어루만지며 말없이 고개를 끄덕였습니다. 직녀의 비단 자락에서는 은은한 향기마저 감돌아 견우의 한층 더 포근하게 감싸주었습니다. 두 사람은 짧은 하루 동안 함께 걸으며 못다 나눈 이야기들을 나누고 서로의 안부를 세세히 물었습니다. 잠시나마 예전 신혼 시절처럼 다정한 웃음이 두 사람 사이에 오갔습니다. 하지만 하루는 유난히 빨리 흘러갔습니다. 어느새 서쪽 하늘이 붉게 물들며 저녁이 다가오고 있었습니다. 두 사람은 손을 맞잡은 채 다리 주변을 천천히 거닐며 서로의 온기를 단 하나라도 더 마음속 깊이 담아 두려워하였습니다. 옥황상제도 저 멀리서 두 사람의 재회를 지켜보며 흐뭇한 마음을 감추지 못하였습니다. 비록 1년에 단 하루뿐이지만 이렇게라도 서로를 만날 수 있게 된 것을 다행으로 여겼습니다. 저 두 사람이 이제야 균형을 찾은 듯하구나. 그리움을 힘으로 삼아 각자의 소임을 다하고 1년에 한 번 그 그리움을 풀어내니 이 또한 하늘의 뜻이 아니겠는가. 옥황상제는 처음 이 두 사람을 갈라놓기로 결심했던 그날의 아픔을 오늘의 이 흐뭇한 광경으로 조금이나마 위로받는 듯하였습니다. 밤이 깊어갈수록 견우와 직녀의 얼굴에는 아쉬움이 짙게 드리워졌습니다. 함께한 하루가 꿈결처럼 짧게만 느껴졌고 이제 곧 다시 헤어져야 한다는 사실이 두 사람의 마음을 무겁게 하였습니다. 그러나 두 사람은 지난날처럼 슬픔에만 잠겨 있지 않았습니다. 오히려 짧은 만남에 감사하며 다가올 이별을 담담히 받아들이기로 하였습니다. 두 사람은 서로의 눈을 오래도록 마주보며 굳이 말로 하지 않아도 전해지는 서로의 마음을 가만히 느꼈습니다. 짧은 만남의 시간이 아쉬웠지만 두 사람은 그 아쉬움마저 감사한 마음으로 받아들였습니다. 직녀님, 비록 오늘 헤어지면 또 한 해를 기다려야 하겠지만 이제 저는 그 기다림이 두렵지 않습니다. 오늘처럼 다시 만날 날이 반드시 온다는 것을 알기 때문입니다. 저도 그렇습니다. 견우님. 그리움이 깊을수록 우리가 각자의 자리에서 더욱 성실히 살아갈 힘이 된다는 것을 이제는 압니다. 두 사람은 서로의 손을 꼭 맞잡으며 다음 만남을 기약하였습니다. 밤하늘의 별들도 두 사람의 다짐을 지켜보듯 유난히 또렷하게 반짝였습니다. 그 별빛은 마치 두 사람을 응원하는 작은 등불과도 같았습니다. 동이 트기 시작하자 밤새 다리를 지켜주던 까마귀와 까치들도
하나둘 날갯짓을 준비하였습니다. 오작교는 새벽빛과 함께 서서히 흩어지기 시작했습니다. 연우와 직녀는 서로에게서 발걸음을 떼며 각자의 자리로 돌아갈 채비를 하였습니다. 그 발걸음은 무거웠지만 지난해와 달리 두 사람의 표정에는 옅은 미소가 걸려 있었습니다. 새들은 마지막 순간까지 흐트러짐 없이 자리를 지키다가 두 사람이 완전히 감기 쓸게 닿은 것을 확인하고 나서야 비로소 하나둘 날아올랐습니다. 연우님, 다음 칠석에 다시 만날 때까지 부디 건강히 지내십시오. 저도 이곳에서 정성껏 배를 짜며 그날을 기다리겠습니다. 직녀님도 부디 강령하시길 바랍니다. 저도 소들을 정성껏 돌보며 다음 칠석을 손꼽아 기다리겠습니다. 두 사람은 오작교 위에서 마지막으로 서로를 꼭 안아준 뒤 각자의 길로 발걸음을 옮기기 시작했습니다. 두 사람의 뒷모습이 점점 멀어져 갔지만 그 발걸음에는 예전과 같은 절망이 아니라 다음 만남을 향한 담담한 희망이 깃들어 있었습니다. 마지막 포옹 속에서 두 사람은 서로의 심장 소리를 오래도록 마음에 새겨두었습니다. 연우와 직녀가 각자의 자리로 완전히 돌아가자 오작교를 이루던 까마귀와 까치들도 하늘 곳곳으로 흩어져 날아갔습니다. 은하이스는 다시 예전처럼 아득하고 넓은 강의 모습으로 돌아갔습니다. 그러나 이별의 슬픔 속에서도 두 사람의 마음에는 예전에 없던 굳건함이 자리하고 있었습니다. 다음 칠석이 반드시 다시 찾아오리라는 믿음이었습니다. 은하수는 다시금 고요해졌지만 그 잔잔한 물결 아래에는 두 사람의 사랑과 새들의 정성이 여전히 고스란히 스며들어 있는 듯하였습니다. 그날 이후 해마다 7월 칠석이 되면 하늘에서는 까마귀와 까치를 찾아보기 어려웠습니다. 사람들은 그 까닭을 알고서 저 새들이 모두 하늘로 올라가 견우와 직녀를 위해 오작교를 놓았기 때문이라 여기게 되었습니다. 또한 칠석을 전후하여 이따금 비가 내리면 사람들은 그 비에도 저마다의 이름을 붙여주었습니다. 마을의 아이들은 그해부터 칠석이 다가오면 하늘을 올려다보며 까치와 까마귀가 몇 마리나 보이는지 세어보는 놀이를 즐기게 되었습니다. 칠석 전날 내리는 비는 견우직녀우라 하여 1년 만에 서로를 만나게 된 두 사람이 너무나 기쁜 나머지 흘리는 눈물이 비가 되어 내리는 것이라 하였습니다. 그리고 칠석 다음 날 내리는 비는 이별을 슬퍼하며 흘리는 눈물이라 하여 사람들은 이 비를 두고 이별의 눈물이라 부르기도 하였습니다. 사람들은 비가 내리는 그 며칠 동안 유독 하늘을 자주 올려다보며 견우와 직녀의 안부를 묻듯 마음속으로 인사를 거내곤 하였습니다. 그 비마저도 사람들에게는 견우와 직녀의 사랑을 다시금 떠올리게 하는 다정한 계절의 인사였습니다. 이렇게 견우와 직녀의 이야기는 오랜 세월이 흐르는 동안 사람들의 입에서 입으로 전해져 내려왔습니다. 7월 칠석이 되면 사람들은 밤하늘을 올려다보며 두 사람의 애틋한 사랑을 떠올리고 저마다의 소원을 빌기도 하였습니다. 연우성과 직녀성이라 불리는 두 별은 지금도 은하수를 사이에 두고 반짝이며 마치 두 사람의 사랑이 여전히 그 자리에 남아있음을 말해주는 듯합니다. 부모들은 아이들을 무릎에 앉히고 이 이야기를 들려주며 사랑과 성실함이 늘 함께 가야 한다는 교훈을 자연스럽게 전해주었습니다. 이 이야기는 우리에게 소중한 것을 일깨워줍니다. 사랑하는 사람과 함께하는 행복도 소중하지만 저마다 맡은 자리에서 성실히 살아가는 것 또한 그만큼 소중하다는 것입니다. 견우와 직녀가 서로를 지극히 사랑하면서도 각자의 소임을 다하는 법을 배워나갔듯이 우리도 사랑과 책임 사이에서 균형을 찾아가며 살아가야 함을 이 이야기는 조용히 들려줍니다. 그리움을 견디는 힘, 서로를 믿고 기다리는 마음이야말로 진정한 사랑을 완성하는 조각이라는 것을 이 이야기는 잔잔히 말해줍니다. 오늘 밤 하늘을 수놓은 은하수 어딘가에서 견우와 직녀는 다시 다음 칠석을 기다리며 각자의 자리를 지키고 있을 것입니다. 그리움을 힘으로 삼아 성실히 살아가는 두 사람의 이야기가
오늘 이 이야기를 들은 여러분의 마음을 바랍니다. 긴 이야기를 여기까지 함께 해주셔서 고맙습니다. 이제 창밖의 별들도 은하수도 모두 잠든 이 밤 여러분도 포근한 이불 속에서 편안히 눈을 감고 좋은 꿈나라로 떠나시기 바랍니다. 안녕히 주무세요. 그리고 다음 이야기에서 다시 만나요. 저 멀리 은하수의 물결 소리가 마치 자장가처럼 나직이 들려오는 듯합니다. 그 소리에 몸을 맡긴 채 오늘 밤은 이만 여기서 이야기를 마치겠습니다. 이 이야기가 여러분의 밤을 포근하게 감싸며 내일도 좋은 하루를 열어주기를 바랍니다.